คลิปนี้พาพี่น้องมาเบิ่งการเตรียมตัวเตรียมไม้ตอกที่สิก่อของพี่น้อง ก่อของ เฮากะ นี่ตอกซั่ง ตอกซั่งสิเป็นสวย เฮาสวยทั้งสองด้าน สวยด้านนี้ สวยตอก แล้วก็ด้านนี้ทางกลางมันสิใหญ่ ทางกลางสิเป็นปื้นใหญ่ๆ จักหน่อย แล้วก็สิสวยมา นี่ สวยมา สวยมา สวยส่วนนี้ แล้วก็ส่วนนี้นำ อันนี้ไม้ตอก ไม้ตอกที่เฮาสิก่อของ ของสิเป็นของปอกห้าเด้อพี่น้อง เฮาสิใส่ตอกซั่งอยู่ประมาณข้างละ 16 เซนหรือ 14 เซน เอาประมาณนี้ แต่ว่าเฮาก็เตรียมไม้ตอกไว้ คิดว่าน่าสิเป็น 14 เซน ข้างละ 14 เซนละ เพราะว่าตอกมันก็บ่ยาวปานใด เอามานับไว้ หนึ่ง สอง สาม นับเทื่อละคู่ สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 14 เซน มันสิเหลืออยู่อีก 4 เซน ตามที่จริงเฮาเตรียมไว้ 16 เซนนั่นล่ะ แต่ว่าเฮามาคำนวณเบิ่งแล้วมันตอกมันก็บ่ยาวปานใด เอาแค่ก้นข้างละ 14 เซน เฮานับ 14 คู่ 14 คู่กับข้างละ 14 เซนก็พอดี เป็น 28 เซน นี่ ไม้ตอกที่เฮาเตรียมไว้ แล้วก็หลังจากนั้นเฮาก็ พอเฮาเตรียมไม้ตอกไว้ เฮาก็มาแทกไม้ตอก ใส่สายวัดก็ได้ หรือตลับเมตรก็ได้ อันนี้ของเฮานี่ มื้อนี้ใส่ตลับเมตร ใส่ตลับเมตรแทก แทกเอาอย่างเป๊ะเด้อพี่น้อง แทกเป๊ะเลย นี่ ความยาวมันสิได้อยู่ 83.8 83.8 มิล บ่ฮอด 84 บ่ฮอด 84 บัดนี้คำนวณเกิ่งกลางมันก็สิ 80 ก็เป็น 41.8 5 นี่ก็เป็น 3 เป็น 83 41.7 41.6 กว่าๆ เลย จุด 7 เนี่ย กึ่งกลางมันนะ สิตกอยู่ประมาณ 41.7 นี่แหละพี่น้อง เอาประมาณนี้ เอาก็มาแบ่งกึ่งกลาง แบ่งกึ่งกลางอยู่ 41.7 41.7 เฮาก็เอาสอมามาร์กไว้ สอมาร์ก มาร์กเกิ่งกลางไว้ 41.7 41.5 จุด 6 จุด 7 มาร์กเกิ่งกลางไว้ 41.7 บัดนี้เฮามาอวยข้างนี้ลองเบิ่งมันสิลงโตบ่ อ้าว ข้างนี้เพิ่นได้ 42 มันบ่ฮอด 84 มันคือ มันเส้นบ่ยาว เอานี่ดิ ก็น่าสิได้ 41.8.9 ซั่นดอกเนาะ 41.9 เออ 41.9 พี่น้อง มันก็สิถืก เฮากะบ่ถืก คำนวณหารบ่ถืก เออ นี่เอาลงตัว ลงตัวพี่น้อง พอเฮาแบ่งครึ่ง พอเฮาแบ่งครึ่งได้แล้วก็ แบ่งครึ่งกลาง แบ่งครึ่งกลางไม้ตอกได้แล้วก็ เฮาก็ เฮาก็มามาร์ก 4 เซนเด้อพี่น้อง เพราะว่ามันตอกคู่นี่ เฮาต้องมาร์ก 4 เซน มาร์กกึ่งกลาง 4 เซน 4 เซนในตอกซั่ง เฮามาร์ก 4 เซนให้มันคากัน เฮาแทกคาๆ กันแล้ว เฮาก็มาร์ก 4 เซน ก่อนเฮาสิก่อ เฮาก็มาเตรียมตัวแบบนี้ แต่ว่าตอกมันก็บ่คากันปานใดดอก ข้างหนึ่งได้ ข้างหนึ่งบ่ได้ เอากะอย่ามัน เฮาเอาข้างหนึ่งเป็นหลัก ข้างใดสั้นเฮาก็ต่อไม้ตอกออก โอ้ ยุงนี่กัดฮอดยามมื้อสวย นี่ อันนี้เฮามาร์กไว้ก่อน 4 เซน สีนี้บ่ได้ สำหรับขั้นตอนสิก่อเด้อพี่น้อง นี่เฮาก็ไม้ตอกซั่ง ตอกซั่งนี่เฮาก็ เฮาสิเอาจักเซน เฮาก็นับเอา อันของเฮานี่ข้างละ 14 ข้างละ 14 เซน แล้วก็เฮามาร์กไว้ ก่อนเฮาสิก่อเฮาก็มาร์ก พอมาร์กได้แล้ว แนวเฮาสิเตรียมไว้พร้อมกันก็คือ นี่ ไม้ขัดก้น ไม้ขัดก้นนี่เฮาหาเอาไม้แก่ๆ ไม้แก่ๆ แห้งๆ ไม้แห้ง ไม้แก่ที่มอดบ่เจาะนี่ เฮาตากแดดไว้โดนไว้จนมันแห้งคักพุ้นน่ะ เฮาเบิ่งแล้วว่ามอดบ่เจาะนี่ เฮาก็เอามาเหลา มาเหลาสองอัน แล้วก็เปื่อยทั้งปลายไว้ข้างหนึ่ง พอเฮาก่อแล้ว เฮามาแทกใส่ปุ๊บ เฮาได้ตัดข้างเดียว ข้างนี้เฮาก็โอเคเอาเลย นี่คือการเตรียม แนวหนึ่งที่สิเตรียมไว้อีกก็คือ นี่ กระตอก ไม้ตอกกระบะมืด ตอกสานกระบะมืดมัน ตอกสานกระบะมืดนี่สิเส้นใหญ่กว่าตอกสานปอกห้า นี่ ใหญ่กว่ากันก็สิอยู่ประมาณ 2 มิล ความใหญ่ของมัน บางคนเพิ่นก็มักเส้นใหญ่ เพิ่นก็เอาเส้นใหญ่ แต่ว่าของเฮาสิเอาประมาณนี้ ประมาณ 2 มิล นี่ อันนี้ตอกสานกระบะมืด ตอกสานกระบะมืด เวลาเฮาก่อแล้วเฮาก็สิได้สานกระบะมืด เฮาก็สิได้สานล็อกตอกซ้อนไว้ แล้วก็จะค่อยสิใส่ไม้ขัดก้น ขั้นตอนการก่อ ตอกสานกระบะมืดนี่ เฮาสิใส่อยู่ประมาณหกคู่ หรือสี่คู่ ใส่สองชุด ชุดละ 2 เส้น สาน 2 เส้น สานลายขัด 2 เส้น เฮาก็เตรียมไว้ เตรียมไว้จักอย่างน้อยก็หกคู่ คันมันสั้นนี่สิได้ใส่หกคู่ คันมัน สามคู่ 6 เส้น คันมันเส้นยาวเด้ก็ใส่สี่เส้น สองคู่ก็พอ อันนี้เป็นขั้นตอนการเตรียมตัวสิก่อของปอกห้าให้พี่น้องเบิ่งกัน เอา สำหรับคลิปนี้ก็ให้เบิ่งตอนว่าสิเตรียมหยังแหน่นี่ ให้นี่เฮาเตรียม มีวิธีเฮามาร์กเส้นกึ่งกลางตอกนี่ไว้ เวลาเฮาก่อก็ เฮาก็สิได้มาเอาจุดกึ่งกลางมาร์กนี่ไว้ให้มันนั่นกัน เดี๋ยวขั้นตอนการก่อพี่น้องก็สิเห็นว่าเฮาสิเฮ็ดแบบใด เฮาก็สิเฮ็ดให้เบิ่งรายละเอียดคือเก่าหั่นล่ะพี่น้อง สิเฮ็ดให้เบิ่งแบบละเอียดละเอียด คือเฮาเคยได้เฮ็ดให้พี่น้องเบิ่งมา แต่ว่าคลิปนี้เอาให้เบิ่งตอนเริ่มต้นว่าสิก่อ ตรียมหยังแหน่ นี่ก็เตรียมไม้ขัดก้นไว้ แล้วก็ไม้ตอกซั่ง แล้วก็ตอกสานกระบะมืด แล้วก็เฮาก็เอาทุกอย่างนี่ไปลงแช่น้ำ แช่น้ำไว้จักชั่วโมงหนึ่ง แล้วก็มาเริ่มก่อกัน เอา สำหรับคลิปนี้ก็เอาให้พี่น้องเบิ่งส่ำนี้ซะก่อน ลืมบอกว่าตอกสานกระบะมืดนี่เป็นตอกแบนเด้อพี่น้อง ตอกเปๆ แบนๆ ขูดเอาแต่ติวมันนี่แหละเนี่ย สานแบนๆ อ่อนแข็งก็อยู่กับเฮาต้องการ เฮากำหนดเอา นี่ ผ่าเป็นแบนๆ จักตอกเปิ้นเป็นแบนๆ สิบ่เป็นคือตอกสานปอกหา เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็สิเป็นคลิปก่อก้น คลิปก่อก้น เฮาต้องเอาไม้ตอกนี่ไปแช่น้ำซะก่อน คลิปนี้ขอจบไปเพียงแค่นี้ สวัสดีครับ